자, 오늘 가볍게 리뷰해볼 제품은 한성에서 이번 새로 나온 블루투스 풀배열 키보드입니다. GK998B. 뭔가 모르게 박스가 조금 고급지게 바뀐 것 같기도 해요. 제가 주문한 거는 갈축이랑 적축 두 개예요. 블루투스 버전이다 보니까 제가 미리 개봉을 해서 한번 써봤습니다. 겉에는 이렇게 비닐로 이제 밀봉이 돼서 나왔어요. 조금 고가형이라 그런지 모르겠는데 좀 이 메카니컬 와이어레스 블루투스 키보드, 무선 키보드죠. 옆에 보시면은 블랙 색상, 돌치키캡 느낌 나는 블랙 색상에 그냥 체리 갈축이에요. 그 외에 뭐 굉장한 특이점이 있다던가 뭐 그런 건 없습니다. 박스 개봉해 볼게요. 벗겨버리는 거야. 자, 구성품입니다. 일단 매뉴얼, 설명서 꼭 필요합니다. 블루투스 버전을 이제 처음 써보시는 분들은 블루투스를 잡는 방법이 굉장히 헷갈릴 수도 있어요. 이거는 이따가 키보드 타건 전에 한번 제가 영상에 만들 거고, 패브릭 선을 이용한 USB-C 케이블, 노이즈 필터도 같이 달려 있습니다. 여기 노이즈 필터도 같이 달려 있고, 이 벨크로 타이도 이렇게 장착이 되어 있고요. 네, 패브릭이에요. 흔히들 보시는 그 청소용 브러쉬, 여분의 스페이스바랑 요 힌지 두 개 들어 있습니다. 본체 더스트 커버 있고요. 돌치키캡, 체리식 프로파일을 쓴 키캡이기 때문에 일반 OEM보다 높이가 살짝 낮습니다. 체리식 프로파일을 굉장히 선호하는 걸로 알고 있어요. 저도 그렇고요. 만듦새는 굉장히 이렇게 라운딩 처리가 다 되어 있습니다. 밑에 부분도 좀 짧고 라운딩 처리가 다 되어 있는 상태고, 밑에 밀림 방지 처리가 생각보다 굉장히 허접해 보여요. 예. 이 면적 자체가 되게 좁기 때문에 밀림 방지가 제대로 안 되지 않나 했는데, 제가 아까 좀 놀란 게 이렇게 했는데 잘 안 움직이더라고요. 아무리 힘을 줘도 해서. 자, 2단계입니다. 높이 조절 2단계. 둘 다 밀림 방지 처리 됐고요. 뭐 나머지는 뭐 크게 볼 거 없을 것 같아요. 기본 한성이고, 만듦새 같은 경우는 하나하나 세세히 따져보자면은 저는 이런, 솔직히 제 개인 취향으로는 이런 좀 심플하고 깔끔한 게 정말 좋아요. 인디케이터 같은 경우에도 불이 잘 들어올 거고, 이 블루투스 같은 경우도 오래 1초간 꾹 누르고 있으면은 여기 빨간 불, 흰 불이 들어옵니다. 자, 아무튼 요거까지만 하고 바로 그냥 키감 테스트하고 마무리 하겠습니다. 네, 막간을 이용해서 이제 블루투스를 연결하는 방법을 좀 보여드리려고 그러는데요. 저도 이게 한 번 시도해본 거고 처음 써보는 블루투스라 설명서를 본 그대로 말씀드릴게요. 자, 이 위에, 여기 위에 동그란 키가 있습니다. 이건 설명서를 꼭 보시면은 쉽게 알 수 있어요. 이걸 키를 지그시 1초만 누르면 된다 그랬는데 그거보다 더 눌러야 돼요. 한 3초? 4초? 그러면 이 밑쪽에 인디케이터에 빨간불이 들어옵니다. 그 옆에 인디케이터엔 그 흰색 LED가 들어오고요. 그렇게 되면 이제 블루투스 모드가 활성화된 거예요. 그 상태로 왜 블루투스가 안 잡히지 이러지 마시고 F1번을 누르고 여기 델, 엔드, 페이지 다운, 여기 밑에 보면은 키캡 밑에 블루투스 1, 2, 3번이라고 써 있어요. 여기서 내가 그냥 쓰고 싶은 숫자를 아무거나 누르면 돼요. Fn 누르고 이 델 키를 저는 길게 쭉 눌렀습니다. 그러고 나서 블루투스를 잡으면 다 잡혀요. 이게 혹시라도 모르시는 분들 댓글 남겨주시면 제가 블루투스 잡는 법 어떻게든 알아내서 좀 알려드릴게요. 보셨을 때 어떠신가요? 제가 그냥 한 2, 3일간 써본 점을 이제 말씀드리자면, 요즘은 모르겠어요. 예전엔 저가형만 만들었는데 이제는 이런 고가형을 만들어도 정말 너무 정갈하고 정숙하고 뭐 크게 티 안 나게 이렇게 잘 만드는 것 같아요. 상향 평준화가 돼가고 있죠. 키보드들도. 한성도 그 한몫하는 것 같아요. 그리고 한성의 가장 좋은 점은, 제가 제일 싫어하는 업체가 하나 있는데 거기는 이제 그냥 시도 때도 없이 밥 먹듯이 이렇게 행사를 하면서 이번만, 마지막,
뭐 이런 식으로 해가지고 계속 사기 같은 그런 행사를 하더라고요. 근데 한성 같은 경우는 초기 출시 어지간해서는 행사를 잘 하지 않는 걸로 알고 있어요. 그렇기 때문에 조금 더 신용이 가고 일단 구매자 입장에서는 좋죠. 다 같이 싸게 살 수 있는 건 좋은데 사람 농락하는 거 같은 거는 저는 별로 안 좋다고 봐요. 맨날 이번이 마지막이라는 둥 뭐 이런 건 굉장히 싫어합니다. 키캡 자체는 이중사출인데 생각보다 키캡 자체의 키감도 굉장히 좋은 것 같고 일단 너무 잘 만들었어요. 정석으로 잘 만든 이제 상향평준화가 뭔지 보여준다. 한성이 좀 그런 것 같아요. 요즘 같은 경우는 전체적으로 정말 깔끔하고 요즘은 이 미디어 키 오랜만에 보죠. 이 노브가 아니라 이렇게 눌러서 쓸 수 있는 이게 제일 많이 아무튼 이게 정말 편합니다. 요즘은 이 미디어 키를 한 번에 원클릭으로 조작할 수 없는 키보드는 사실 거들떠도 보고 있지 않아요. 저는 블루투스 풀배열 나온 것 자체도 굉장히 감격스럽거든요. 예, 진짜 어중이 떠중이 막 만들던 그런 이상한 키 스위치 써가지고 만든 블루투스 키보드밖에 없어가지고 제가 아예 구매를 안 했었는데 이렇게 체리축으로 제대로 만들어서 밀림 방지 처리 면적도 좀 더 넓어졌으면 좋겠고 이런 거는 다 솔직히 필요 없는데 이 뒷판, 하판이 왜 이렇게 저는 허접해 보이는지 모르겠어요. 약간 여기 균열 같은 부분이나 여기 살짝 들뜸 같은 것도 약간 있어 보이기도 하고요. 이런 마감 처리만 조금 더 신경 써주면 블루투스 계열에서 좀 오래 군림하지 않을까. 아무튼 이 블루투스 키보드가 나왔다는 게 저는 굉장히 만족스럽고 거기다 풀배열 작업하시는 분들 선 없는 거 한번 경험해보면 정말 편하다고 느끼실 거예요. 저는 요거에다가 이제 로지텍 제가 쓰는 그 무선 마우스를 같이 쓰게 되면 굉장히 좋을 것 같아요. 아무튼 영상 항상 허접하지만 이렇게 봐주셔서 감사하고요. 이 친구가 좀 더 나중에 더 잘 됐으면 좋겠다 하시는 분들은 좋아요랑 구독 좀 꼭 부탁드립니다. 감사합니다.